네 안녕하세요 여러분. 시를 읽어주는 남자의 정초로입니다. 오늘은 내리사랑이라는 시를 읽어드리겠습니다. 내리사랑 정초로 그 것은 태초에 이 세상에 모든 생물이 잉태하고 있는 물처럼 흘러가고 멈출 줄 모르고 주면 줄수록 더욱 주고 더 주고 싶은 사람 내리사랑은 있어도 지사랑은 없다고 합니다. 내리사랑은 본능적인 사랑인 것 같습니다. 사람도 동물들도 하물며 고슴도치도 자기 새끼가 귀엽다고 합니다. 내리사랑이 없다면 인류도 자연도 더 이상 존재를 할 수가 없습니다. 부모님은 나를 사랑하시고 나는 자식을 사랑하고 그것이 태고서부터 내려온 사랑입니다. 내리사랑은 바로 물같은 사랑입니다. 내리사랑 정초로 그 것은 태초에 이 세상에 모든 생물이 잉태하고 있는 물처럼 흘러가고 멈출 줄 모르고 주면 줄수록 더욱 주고 더 주고 싶은 사랑 네 오늘은 내리사랑이라는 시를 읽어드렸습니다. 감사합니다. 감사합니다.